今晡日𠊎轉𠊎頭家裡，該店較大間啊，你先。啊，你𠊎下背裡坐，飯店裡坐，當當水，這個毋會吵王人。啊？Hello，哎呀，差不多來了啦。𠊎朝早到9點上工，做到暗晡夜8點轉。或者做11隻鐘。在該時花梨个，無該做到啊，花梨無得个啊，花梨無得在古晉啊，去後背機場啦。你嘛聽那麼多拍个啊，哎。老毋老都毋知啊，tapi毋會啦，kawan。做錢嘛，還个，錢還个飯存有啲个，最少會抽身哦。這飯真係一滴滴个，你會抽身哦。Tapi我本身這個飽。我有菜啊，你啊。反正也食到無本事食啊。趁頭家了，真係食到無本事食。啊，該雞肉又分苦你啊。你看食到無本事食啊。我食當然無本事食，恁飽。你還用啥飽啊？應該水那香呢？該水那香。你看𠊎水，𠊎頭家屋夠大間，發到會死。啊，這水你看啊，你看𠊎頭家个水夠辣个啊，啊。𠊎水妹會受胖胖个，佢開兩間店。三間肚，四間肚。哎喲，𠊎這條貓公，你先去來貓公。來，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 來。來，來，來。來。來。你會咬人無啊？你試个貓。哎，莫走。弄飲下，飲得到，喵，喵，喵。來，來，來，來。阿貓，你莫樣形，𠊎惜你啊。Tapi貓係恁生个貓，恁樣講。大條貓。Itu apa? Masak mie ah? Oh ya, oke. Eh, tapi gendut ya kucingnya. Dia punya peler potong nggak? Iya. Oh, pantas gemuk sekali. 𠊎 kucing aja takut sama sifu。佢毋係驚𠊎，你毋係驚𠊎啊，你惜貓啊。欸，就你乜嘢咬𠊎呢？你敢咬𠊎，等下佢過去哦，你看，哇，佢手一眼來了，你看，𠊎惹佢，你看，𠊎叫你看啊。喂，你定係無咧？啊？你敢啊？哼！嘿？你會驚𠊎殺佢無咧？喵！欸欸欸！我个走下來，哎呀！啊，你婦女家个閃你啦！欸！啊，別別走到一衰啊！哇，欸，恁強，還用啊你隻沙鉗呢，看呐，哇！啊，那是客人都覺得到咧貓，像似老虎樣哦。你望一面，你真正想來找𠊎買？啊？其實呢，那個妹仔，哎呀，客人家嘛了。特別个貓屎啊。嚇人了。哎呀，我毋會搞嘢，很生氣。有情人，情人。來，妹，你都食飽嗎？你明日坐一會啊？啊，𠊎坐一會仔有。哎，10點鐘差毋多去睡目。哎，朝早又講做事。今晡日𠊎毋會講麼个，會恁多，𠊎渴哦，恁渴哦，渴哦，無準食。哎呀，毋得打𠊎睡目，毋得打。韶早正來發目。今日你乜得去半日啊，愛睡目。OK啊，拜拜啊，莫同佢兜講晒，分人當睡目呀，盡力講晒，分人當睡目呀。